สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ เอา พ้อกับบ่าวท้าวอีกแล้วเนาะครับเนาะ ฮักนัดแชนแนลครับ มื้อนี้อยู่ท่งไฮ่ท่งนาครับ กินจุครับผม กินจุผู้เดียวครับมื้อนี้ ได้เนื้อมาจุครับผู้เดียว เนื้อสดๆ เลยครับนี่ เฮ็ดตอนใหญ่คำโอะๆ กินให้พี่ให้น้องเบิ่งผู้เดียวครับมื้อนี้ อยู่ไฮ่นานะครับเนาะ บ่มีทีมงาน เอามากินนำกันครับพี่น้อง พู้นนะครับ ตอนเนื้อก็ได้ โอ้ย คำโอะคือเก่าครับ ตับก็มีนะครับ นี่ตอนเนื้อสัน สดๆ คือกันครับ วันหยุดครับมื้อนี้ เอามานำกันเด้อพี่น้องเด้อ แจ่วเฮ็ดเองครับมื้อนี้ บ่มีพ่อใหญ่อูมามิเฮ็ดให้ ขมคือเก่าครับพี่น้อง ลองเบิ่งจักคำก่อน ลองเบิ่งผู้เดียวครับมื้อนี้ ลองเบิ่งผู้เดียว เอามาเด้อพี่น้องเด้อ อุ้ย ขมคือเก่า พู้นนะ อุ้ย คำโอะให้พี่ให้น้องเบิ่งก่อน โอ้ย ขมอ่ำๆ คือเก่า กินข้าวบ่ายครับ บ่มีกินข้าวเที่ยง กินข้าวบ่าย อุ้ย คำข้าวใหญ่ๆ คือเก่าครับ กินคำใหญ่คือเก่า กินผู้เดียวครับมื้อนี้ ผักสะระแหน่ใส่นำครับมื้อนี้ ซอยกินผู้เดียว โอ้ ทั้งวันก็ได้ พู้นนะ ตอนเนื้อพี่น้องเอ้ย กินอยู่ท่งนาครับ มามา กินนำกัน พู้นนะ คำโอะๆ คือเก่าครับ มักจุ คนผู้เก่า มักหลายกับจุนี่ พู้นนะ อุ้ย เอา เอา ลองเบิ่งคำโอะครับพี่น้อง โอ้ย หมู่กินนำครับ วันหยุด ซอยมันก่อน ใส่เป็นเหรียญโลดพี่น้อง จั่งคัก อุ้ย นะ ตอน นี่แหละครับ นึ่งแซ่บ โอ้ย ไก่ก็ได้ หลายครับ แซ่บคือเก่า คันประเภทจุเนี่ย มักหลายครับ ซอยไปก่อนพี่น้องเอ้ย กินง่าย ใส่เบิดเหรียญโลด เนื้อสัน สดๆ คือกันครับ เออ โอ้ย เนื้องาม อยากให้พี่ให้น้องมากินนำเด้ครับ คือสิคัก ผู้ใดมัก มาเด้อครับเด้อ เอฟซี สู่คู่สู่คนครับ เอิ้นผ่านนี่แหละครับ มากินนำกัน ผู้ใดมักจุ ประเภทผมมักจุครับ คันว่าสิลาบ สิก้อย สิเอาไปโคเล่ซกเล็กใส่กันนี่ บ่มักปานใดครับ มักแบบว่าซอยคาเขียงแล้วก็จุเลยครับ กินแบบสดๆ เลย มื้อนี้ได้มาครึ่งโลครับ หลายเติบครับ ครึ่งโล พู้นนะ เอามาในเขียงนี่แหละ เขียงใหญ่อยู่ มันเสียบ กินให้พี่ให้น้องเบิ่ง อุ้ย มาเด้อพี่น้องเด้อ พู้นนะ อุ้ย บักหลายหนึ่ง กินผู้เดียวครับมื้อนี้ คำโอะให้พี่ให้น้องเบิ่งอีกก่อน กินแต่จุอย่างเดียวครับ บ่มีสุกเลยครับมื้อนี้ อุ้ย กินข้าวเที่ยงอยู่ทุ่งนาผู้เดียวครับ พู้นนะ อุ้ย ตอนเนื้อก็สดๆ เลยพี่น้องเอ้ย คุยแจ่วเพี้ย คำใหญ่ๆ พู้นนะ พู้นแจ่ว อุ้ย เฮ็ดเองครับมื้อนี้ พ่อใหญ่อูมามิบ่ได้มานำดอก บ่มีทีมงานครับมื้อนี้ วันหยุด ผักหอมก็จะมันงาม แซ่บคือเก่า เบิ่งลองมึงตับ เบ้าเอ้ย ตับพันเนื้อพู้นนะ ตอนเนื้อกับตอนตับพอปานกันครับ อุ้ย กินคำใหญ่สะใจหลาย เกือกดีๆ พู้นนะ พี่น้องเอ้ย มาเด้อ อยู่ไฮ่อยู่นา กินแบบบ้านๆ เฮานี่นะครับ แซ่บ ปูสาดกินยามไปงานก็ได้ ก็อร่อย ใส่ผักบัวจังหน่อย แซ่บคือเก่าพี่น้อง กินผู้เดียวก็ยังแซ่บ หาเป็นจุ พันตับ พู้นนะ อุ้ย ข้นๆ เลยพี่น้องเอ้ย เอา นะ ประเภทจุ กินอยู่ไสก็แซ่บผม ต้นหอมพันจักบาทมันก็นะ หอมที่ครับพี่น้อง โอ้ย ตอนพู้นนะ ตอนเหลือหลายอีหลี กินผู้เดียวบ่เป็นหยังดอกครับ แต่ว่ากินแซ่บคือเก่านะครับ อุ้ย บางคนว่าเห็นบ่าวเฒ่ากินดุหลาย อย่าลืมกินยาถ่ายนี่เด้อ ว่าซั่น กินอยู่ครับ ขอบคุณหลายๆ นะครับ ที่ติดตามรับชมแล้วก็ที่ให้คำแนะนำ เฮ็ดจั่งใดเนี่ยมันมักเนาะพี่น้องเนาะ กินคือเก่า ขมอำลำดีขนาดพี่น้องเอ้ย กินผู้เดียวขมผู้เดียว แซ่บคือเก่าครับพี่น้อง เป็ดดีขนาดพี่น้องเอ้ย นะ ผัก กินผู้เดียวก็เบิดคือเก่า แจ่วก็หลายเติบ เห็นบ่พี่น้อง อู้ เนาะ คำใหญ่ๆ พี่น้อง อยากกินนำ เปิดมาตอนดึกๆ จักสิไปหาซื้อไสเนาะพี่น้องเนาะ ครับไป ตอนถ่ายแฟนสวยเห็นบ่ครับ ดู เอา โคเล่ โคเล่ เข้าไป ตอนสุดท้ายพี่น้องเอ้ย ใส่ผักสะระแหน่หน่อย แซ่บเลย แจ่วเกือบเบิด แจ่วเกือบเบิดพี่น้อง แซ่บคือเก่า กินอยู่ไฮ่อยู่นา เกือบเบิดเลยพี่น้อง แจ่ว เอาพี่น้อง สำหรับมื้อนี้ก็เอาไปส่ำนี้ก่อนเนาะครับเนาะ ฝากแหน่เด้อครับเด้อ มื้อนี้กินจุผู้เดียวนะครับ ฝากนำแหน่ครับ มักก็ไลก์ ถืกใจก็แชร์ให้บ่าวเฒ่านำแหน่นะครับ ทางนัดแชนแนลนะครับ สำหรับมื้อนี้ก็ขอบคุณหลายๆ นะครับ ผู้ที่ติดตามรับชมนะครับ บ่ว่าสิเป็นอยู่ต่างประเทศนะครับ หรือว่าอยู่ในประเทศเฮาเนาะครับเนาะ เอา ก็ขอบคุณหลายๆ ครับ สวัสดีครับ